মাছ তরকারির যে দাম, খাইতায় কিলা? হায় রে হায় রে, চা অইছে নি, লইয়া আউতে। অইছে, আইরা। চা উঠে খাইয়া বারইয়া যায়। ইন্না লিল্লাহ, চা উঠির কথা কইলে নি আধা ঘন্টা লইয়া সময় লাগে না নি? ধরো। বিস্কুট আনলা কেনে? কথা বিস্কুট খাইতাম। খাইলাও। এরে, একটা কথা কইতাম আছলাম, হুনবায় নি? কিতা? আব্বায় যেতা কররা, ইতা বালা কাম কররা না। কিতা করছে আমার বাপে, কও চাই? অউ যে আর কিপটামি কররা, কঞ্জুসি কররা, ইতা কিতা ঠিক নি, কও চাই? বুঝলাম না, বুঝলাম না, তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, এরে হুনো, ই আমার বাপর হার কিপটামির বায় তুমি গেলায় গি কেনে, হি, কও চাই? যাইতাম না তে কিতা করতাম, কও চাই? কুনু কিচ্ছু একটা খাওয়া যায় না, ফিন্দা যায় না, শোয়া যায় না, খালি টানাটানি করইন। আচ্ছা, হুনো রে গো, আমার বাপ ইলান কিপটা উপটা নায়, বুঝছো নি? ইকটা অইছে গিয়া তানর অভ্যাস। অইছে বুঝছি। বিস্কুট এখান আমার ছাগলরে দেও, তুমি তো খালি খাইরায়। হায় রে হায়, আমি ছাগল যে ইখান আমি খিয়ালও করছি না। আহ, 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 আহ। আরে, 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 ধর, ধর। আহ, আহ। খাইয়া দোয়া করি। লাভ নাই, লাভ নাই। ডাইরেক্ট বদুয়া, ডাইরেক্ট বদুয়া। বাবা রে ভাই, একটা বিষয় বুঝলাম না। বদুয়া মানে তুমি কিতা কইতা চাইলায়, হে? ছাগলরে বিস্কুট দিলাম, আর তুমি হারাইলা কেনে বা তুমার হায়জাত, কও চাই? কইরাম রে পুত, বেজার অইও না, এ রে। অউ যে বিস্কুট খান ছাগলরে দিলায়, একটা বার বাবার কথা চিন্তা করলায় নি, হে? আব্বা, আপনার কথা কিতা চিন্তা করতা তাইন? তে হুনো বেটি, মা বাপর দোয়া অইলো বেটি বড় দোয়া, আর আমার ফুয়া দোয়া চাইরা ছাগলর গেছে। যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা রে বা, কিতা যে করতা। মনাই রে বা, বাবা এখান কথা কই বুঝছো নি, ছাগলর খানি অইলো ঘাস, তারে বিস্কুট দিয়া খানোখা তুমি অভ্যাস নষ্ট কররায় কেনে রে বা। অইছে রে বাবা, তুমার মুখখান তো আল্লার বাস্তে তুমি বন্ধ করিলাও। সবতাত কঞ্জুসি করিও না, বুঝছো নি? মরতে সময় অউ খালি কাফন লইয়া যাইবা, আর কিচ্ছু লইয়া যাইতে অইতো নায়। ওই আব্বা, আপনে যেতা কররা ইতা ঠিক নায়। ছি ছি বৌমা, খারাপ পাইলাম। তুমার মুখো ইতা মাত মানায় না বেটি। না, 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 আমার বউর মুখো ইতা কথা মানায় না। এরে বাবা, হুনো রে বা, সবতার একটা লিমিট আছে, বুঝছো নি? বাপ রে, ও বেটা মনাই, বুঝরায় নি, বাবারে নু কষ্ট দিয়া মাতরায় রে বা। এক জেরা যদি চুল পরিমাণ বদুয়া যায়, মরি যাইবায় নি, বুঝছো নি? এরে, ইতা পারে না, ইতা বাদ দেও। ওই, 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 তুমার বদুয়া শেষ, আমি জ্বলি যিমু, আল্লাহ উল্লাহ একবারে নারাজ অইযিবা, হি? ও বা হুনো, তুমার খাইছলত বালা নায়, বুঝছো নি? তুমার খাইছলতর দস্তুরে আমার মাইজিও মরছে। এরে, ইতা কিতা কও? যা কইরাম, হাছা কইরাম পপি, বুঝছো নি? মাইজি বেমার আছলা, বাবায় মাইজিরে বালা চিকিৎসা করাইছইন না, অতার লাগি মাইজি একেবারে কম বয়সে মরি গেছে। ইন্না লিল্লাহ। খানোখা পড়লায় বেটি, আমার ফুয়া দুমদাম মিছা মাতে। না পপি, যা কইছি হাছা কইছি, এক কালামও মিছা নায়। কিতা বুঝতাম পারছি না। আব্বায় কইন মিছা, তুমি কও হাছা, অখন কারটা বিশ্বাস করতাম? ও বেটি, ঘটনা সত্য, সাক্ষী দুর্বল। মানে? এর মানে অইলো কি বেটি, বাচ্চাটা দিলেই তাই হবে। এরে, অতদিন দেখলাম তুমার বাপে কিপটামি করতে, অখন তুমার বাপে পাগলামি আরম্ভ করছে। অইছে রে গো, হুনো, এর মাত আর মাতিও না, যাও, ঘরো গিয়া হামাইছইন যেহেতু গিয়া চাইরটা ভাত দিলাও। ভাত তো দিমু, ই চিক মারি উঠো কেনে? না বাপ পুতে এক খাইছলত অই গেছে। হায় রে হায়, হায় রে হায়, শান্তি নাই, কুনু আনো শান্তি নাই। একটা বেটায় মারে রাস্তাঘাটে ইজ্জত, একটা তুমি দেখাইরায় রাগ। ও নো, ও নো, ঘরো লইয়া যাও। আর ভাত চাইরটা যদি খুঁজো, তাইলে লগালগ গিয়া দিলাইবা, নাইলে ইজ্জত বাঁচাইতা পারতাম না, গিয়া মানষর কাছে বদনাম খাইবা, যাও ঘরো দিয়া যাও। আল্লাহ রে বা, ই তুমি কার ঘরো পাঠাইলে, আল্লায় জানে। ও জানো রে জানু, জানু কই গো? ইয়াল্লা, তুমি আইছো নি? আইতাম না তে কিতা করতাম, যে প্রেমর গুল্লি খাবাইয়া তুমি আমারে বেহুশ করছো, কি খালি জানে আনচান আনচান করে। তুমি যেন আইছো, কেউ দেখছে নি? কে দেখতো? তুমার ফুয়াইগুন লগ লইয়া আইছে, দেখছে নি? ঘুমর গুল্লি খাবাইয়া নানি হাত করি ঘুম পাতাইয়া তুই আইছি। বুড়া শয়তান কুনানোর। আমারে ঘুমর গুল্লি খাওয়াইতা না নি? আমি যেন ঘুমর গুল্লির বদলা পানি খাইছি, ইখান তো তুই দেখছত না। আচ্ছা, আরেকটা কথা হুনো, অউ দিন তুমি আমারে পাগলর লাখান লুকাই লুকাই দেখাতাও, যুদি তুমার ভাইসাবে হুনইন, তে তো আমারে ছাড়ি দিবা। তে কিতা অইলো? তে এক মাত মাতলায় জাহানারা জানু, আত্তা গোত্রে আমার প্রেমর বিষ অখনে রে, যুদি তুমার ইগে ছাড়ি দে নানি, মন্তাজ আলী দেবা হে কারা। হুনরায়নি বুড়ার মাত, হুনরায়নি বুড়া শয়তানর শয়তান। মাইজি মরছইন বেশি দিন অইছে না, অখন বুলে বেটার সারা ধরিল প্রেমর বিষ। খাড়া রে বুড়া, তোর প্রেমর বিষ আমি লামাইমু খাড়া। বিয়া করাইয়া লইমু খাড়া। ইতা প্রেম করার সময় সবে কয়, বাদে বুড়ি আঙ্গুল দেখায়। ইয়া মালিক, আমি মন প্রাণ দি তুমারে ভালা পাইছি, নাইলে আমার ফুয়া তো আইলাম অনে। এই দেখো, তুমার লাগি একটা আনছি, একটা গুয়া আনছি তুমার লাগি। আল্লাহ মাবুদ, ই গুয়া আনলায় কেনে তে? ভালোবাসার তুরাও বউত বড় এক জিনিস। এর বাদে দুখান তুষ লইতাম না নি, তিনখান লইতাম, একখান খাইয়া খাইয়া আইছি, আর দুখান অউ যে বইতাম পড়ি গেছে। তুমার পকেটো দেখলাম ফাড়ি গেছে আস্তা। ফাড়ি গেছে, ইটা কত জ্বালা, ফুয়ায় জাপটা মারি ধরিলতো চায়। কই, "না, না, আমি জাহানরে না দেখলে বাঁচতাম না।" ও মন্তাজ ভাই, আইও না কেনে, আমরা বাগি যাই। ওই, ওই, বাগিয়া যাইয়া আরো ফান্দো ফালাইতায় নি? যুদি সাংবাদিকে ধরতো পারে, তে দেখবানে সাত আট ক্যামেরা ফাতার করি আস্তা দুনিয়ায় ছড়াইলিবো, বাদে আমার বদনাম আছিলিবো। আচ্ছা, এক কাম করি, যুদিও বাগিয়া যাই, শুক্রবারে যাইমু, যাতে হান সাংবাদিক অকল বাড়িয়ে ঘরে থাকইন। আচ্ছা, এবলা কও, অনো বইবায় না ঘরো যাইবায়, চা খাইবায় নি? ইয়াল্লা, আমি চা কুন্তা খাইছি না, হুক্কা বার অইছে, চা কুন্তা দিবায় না? যাও, যাও, যাও। মন্তাজ আলী বাড়ি আছো? আয় মন্তাজ আলী। কিতা রে? তুই নু কিতার লাগি? আমার বাবা কই? তোর বাবা, তোর বাবা তুই আইছইন না? মিছা মাতিও না, আমার বাবারে ডাক দেও কইছি। ই কিতা মাতে বে ইতা? চাই গো, আইয়া মূল্য কোন বায় থাকি দেখরায় নি এবলা কই, ইগুরে নু ঘুম বাতাইয়া তুই আই। এ মন্তাজ আলী। আল্লাহ, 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 তুমি বাঁচাও। মন্তাজ আলী। এই বেটা, এই, ইনে খালি মন্তাজ আলী, মন্তাজ আলী করে কেনে? যাছইন দেখি বারো ইয়া। না নি। তা আচ্ছা গাঁও আমি তলা করাম, আমি দেখি কইমু না, ইয়া জাহানারা বেটির ঘরো মন্তাজ আলী ইয়া হামাইছে। এই, আন্দাজি মাতিস না। যাগি কইলে বাড়ি যাগি। আন্দাজি নি। তে আর অখন গাঁওর মানুষ আমি তলা করিলাই। কে কুনানো আছো রে দেখো, ইয়া জাহানারা বেটির ঘরো মন্তাজ আলী ইয়া ঢুকি গেছে। সকালে আবার ইয়া। সকালে ইয়া। এরে আফজল আইছে না নি ভাই? এ আল্লাহ, তুই অনো নি, আমি আস্তা ঘর তুকাইয়া তোরে নাই। তুই কই আছলে রে? বাবাজি, হ্যাঁ? তুমি ফুয়ারে ঘুমর গুলি খাওয়াইয়া আইছো না, আমি তুমারে ঘুমর গুলি খাওয়াইছি, অখন দেখছো নি কিলা প্রমাণ? হুচা মাতরে নি, হুচা মাতরে নি, আর বাড়িতে, বাড়িতে আমি আর কই তুই তান ঘরো মনে কয় আমার ইজ্জত পাইলাম না, এই তো বেটুর তো, আমি তুমার লাখান নায় বাবাজি। এই যে, ওটা খেলাধুলাত গেছলে। মন্তাজ ভাই, তুমার আল্লার দুহাই লাগে রে বা, আমারে কলঙ্কিনী বানাইও না, তুমার ফুয়া গুতা লইয়া তুমি যাও গিয়া। কুরসি মুরগর চাও, কুন দরকারটা আছিল বাপর প্রেমর টাটা পড়লো নি? আমি আর দাদা বুঝি না বাবা মন্তাজ আলী। জানো বেটি, তুমি তো কম নায় গো মাই। আরে হুনো, তুমি যে অউ বুড়া বয়সে শয়তানি কররায়, ইতা আমি যুদি করতাম না নি, তে কাটলো নে। ইতা তুমার বয়স নায়। মাইজি মরজন লাগাইছে উল্টা পাল্টা না নি। তুমি আটো আমার লগে। আটো। তাই এরকম কি মারাইও না, সকাল আও। দেখো। তুমার শয়তানি আমি আজকে ছুটাইমু। আর কুনুদিন আইও না। আল্লাহ, তুমি আমার ইজ্জতটা বাঁচাই দিছো। এই যে আর কি, সারা দুনিয়ার কাম রইছে, দিন এমন বাকি রইছে। এ মনাই, মনাই, অনো খাড়া দেন, খাড়া, কিতা রে মতই? খাড়া, খাড়া, খাড়া। কিতা অইছে? আচ্ছা, তোর বাপে কিতা লাগাইছইন, কথাই? কিতা লাগাইছইন মানে, কিতা কইতে চাইরে মতই? আমি একটা জিনিস বুঝলাম না, তোর বাপের খাইছলত আমল কুন দিন টিকিত? এ বেটা, কিতা কইরে সুন্দর করি মাত। এই বেটা, সুন্দর করি কিতা মাততাম কথাই, হ্যাঁ? তোর বাপে আমার ওখান খুঁজিয়া নিলা 400 টেকা। বুলে, "আমারে 400 টেকা দে, হয় 2-3 দিনর ভিতরে যাইমু।" এখন আমারে অবায় দেখলে বেটা অবায় যায়, ইটা কিতা? এ বেটা, আমার বাপে ইলান টেকা উকা কুনু মানষর গেছে কেনে নেইন না। আর খাস করি তুই গাঞ্জুরির গেছ থাকি আমার বাপে টেকা আনতা না, বুঝছস নি? কেন গাঞ্জুরির প্রশ্ন আনিস না, আমি টেকা পাই, টেকার কথা মাত বেটা, গাঞ্জুরি কস কিতার লাগি? এরে মতই হুশ ঠিক করি মাত, নাইলে কিবা চেন্নাইর চড় মারি দিমু, বুঝছস নি? আমার বাপে তোর গেছে টেকা নিছে নি, আর নিতেও না। আমার বাপর কিতার সমস্যা রে, তোর গেছে টেকা আনতে? কিতা চুরের মগের বড় গলা নি? এই। চড় মারতে কিতা কথা এই, দেখতে নি? দেখিস নি, দেখিস নি? এই, এই, খাড়া। কিতা অইছে বে? কিতা অইছে? ইনো কিতা সমস্যা? অইছে গিয়া বা রমজান মামু, বিষয়টা হুনো। হে আইয়া উঠিয়া দাবি করের আমার বাপে বুলে শাহিদ আলীয়ে তার গেছে বুলে টেকা 400 নিছে। আন্দু খানোখা মাত মাতের কও চাইন বা। আন্দু মাতরাম নি, আন্দু মাতরাম। আল্লায় যেটা করইন ভালার লাগি করইন। রমজান আলী, তুমার সামনে একদিন আমি 400 টেকা দিছলাম না তার বাপরে? ও মনাই মামু, আমার সামনে বা তুমার বাপে বেটার গেছ থনে টেকা নিছইন, আমি দেখছি বা। রমজান মামু, তুমি কিতা হাছা কইরায় নি বা আমার বাবায় তার গেছ থাকি টেকা নিছইন? আচ্ছা, ইনো মিছা মাতার কিতা অইলো রে মনাই? বেটায় আমার খায় না পরে, কও চাইন। ও মামু, হাছাউ বা, আমার সামনে তুমার বাপে তান গেছ থনে টেকা নিছইন। কও চাইন রে বা, ও বেটারে কিলান যে ঠিক করতাম, বুঝছো নি? ও বা, আমি মাসো মাসো অত টেকা রুজি করিয়ার, বুঝছো নি? এর বাদে আমার নানা বাড়িত মানষেও দিরা, চাচাইন্তেও দিরা, বিদেশ উদেশ থাকি টেকাই। টেকার তো বেটার কুনু দরকার নাই, তারপরে কেনে হে গাঞ্জুরি বেটার গেছ থাকি টেকা গিয়া আনতো, কও চাই। ও বা, হুনলায় নে কিতা কইলো? তার বাপে আমার আত পাও ধরিয়া নিছইন টেকা, বুঝছো নি? এখন আমারে গাঞ্জুরি করে, ইটা তো ভালা নায়, ভালা নায় রে। মামু, মামু, রাগ করিও না। ও মামা, 400টা টেকা রে বা বেটার। দিলাও, দিলে দিলে তুমার কমতো নায় রে বা, দিলাও। আচ্ছা মামু, তুমার কথা আমি দিলাইরাম পয়সা। আচ্ছা, দিলাও। কিন্তু আমি তুমারে চা সুজা কইলাম, মতই মিয়া হুনো। আর যুদি ইলা যুদি আমার বাপরে যুদি টেকা দেও, আর যুদি না ইয়া আমার কানো যুদি না ইয়া কও, আর টেকা পাইতায় না। ওরা সাক্ষী লইয়া আইলেও পাইতায় না টেকা। আর সাক্ষী লাগতো না। বুঝছো নি? তুমার আমি একটা গাঁওত আটি আটি পর্যন্ত কইলাম, আমার বাপর খাইছলত ভালা নায়। তুমি যেন টেকা পয়সা দিও না, টেকা পয়সা দিও না। বুঝছো নি? তারপরে তো অইলো না, অনো, অনো। অনো আছে 400, বাংটি উংটি লাগাইয়া। পাইছো নি? গনিয়া নেও, গনিয়া নেও। আর কোনো লাগে না, 400। ওকে, ওকে, যাও ভাই, যাও, যাও। কত ভালা, কত ভালা। মামু, যাও। অইছে রে ভাই, যা কি তুই? যাও কি? ওকে, গরম করিস না। যাও কি? যাও কি? আচ্ছা রে মামু, তুমি কও চাই, অউ যে গাঞ্জুরির গেছ থাকি যে টেকাটা আনলা, তান তো টেকার দরকারও না। তাইলে কেনে আন্দু খানো খান নিয়া ইতা যায় ঝামেলা বাড়াইন নি? ওটা কও চাইন, তাইন ইতা ঠিক কররা নি? ও মামু, আমি তো নানারে ছোট তনে চিনি রে। বেটার ইগু পুরানা খাইছলত, বুঝছো নি? মন খারাপ করিয়া না বাড়িত গিয়া ইতা লইয়া যায় ঝামেলা করিয়া। না, না, কিতা কও রে বা, আইজকু গিয়া বাড়িত সেদাসেদি অইবা। সেদাসেদি অইবা, বেটার লাগি আমার হউর বাড়ি নাই মান ইজ্জত, বউর কাছে নাই মান ইজ্জত, গাঁও গেরামো আটতাম পারি না বেটার লাগি, বুঝছো নি? এমন এক মুসিবতর মাঝে। অইছে রে মামু, মাথা গরম করিও না, যাও, মাথা ঠান্ডা করি বাড়িত যাও, যাও। ও, আমি যাইরাম গি বাড়িত, যাইতাম আছলাম বাজারো, যাইতাম না। আইও। যে রইদ উঠছে। ও বা, বাবা, ও বা, কিতা অইছে? এ, হাউকাস কেনে, কিতা অইছে? হাউকাইতে না কিতা করতাম আমি? তুমি কিতা আমার মান সম্মান মারতা করে খাড়া অইছিলে, কও চাই? কি কোন মারতাম ভাই? আল্লাহ, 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 আল্লাহ। মান সম্মান মারতাম কোন এরকম? ও বা, হুনো, লম্বা লম্বা মাত মাতিও না। তুমি যেতা কররায়, আইজকু কিবা আমি বাড়ি থাকি বারইয়া যাই। ইন্না লিল্লাহ। ইতা কিতা মাতরায় রে বা পুত বাবা লগে? ইলা ধমক দিয়া মাতলে গুনা অইবো রে বা। মাততাম আমার কিতা বা, হে? তুমার লাগি, তুমার কারণে রাস্তাঘাটে মানুষে আমার বেইজ্জত করে। এরে, ইতা কিতা মাতো তুমি? তুমারে কে বেইজ্জত করছে? আর কে? গাঞ্জুড়ি মতইয়ে। দেখরায়নি গাঞ্জুড়ি মতইর হালত। ও বেটা, তুমার গেছে বিচার দিলাইছে নানি? কয়টা দিলাইলা না কেন নাকে মুখে? ওই, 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 ওই রে বা, যে সুন্দর বুদ্ধি হিকাইয়া দিরায় রে বা তুমি রে বা, হে? তুমি মানুষর গেছ থাকি ঋণ আনবায়, আর মানষে আমারে রাস্তাঘাটো আটকাইয়া কথাবার্তা কইবো, আর তুমি আমারে হিকাইয়া দিরায় আমি মানুষরে মারিতাম না নি? কে কার গেছ থাকি ঋণ আনলো বেটা? ও বা, তুমি মতইর গেছ থাকি টেকা 400 আনছো নি ঋণ, মিছা মাতছো না? দোয়াই আল্লাহ, দোয়াই আল্লাহ, না রে পুত। আমি তো তার গেছে কুনু পয়সাও আনছি না রে বাপু। দেখরায়নি পপি, দেখরায়নি, বাবায় কিলা মিছা মাতরা, বাবা, হুনো। তুমি যে মতই গাঞ্জুড়ির গেছ থাকি যে ঋণ আনছো, রমজান আলী পর্যন্ত সাক্ষী আছে। আচ্ছা, হুনো, তুমি মাথাখান গরম করিও না। ওই, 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 মাত মাতলায় রে গো পপি, তুমি আমি মাথা গরম করতাম না, নি রে হুনো। বেটা অলান অমুকর গেছ থাকি, অমুকর গেছ থাকি ঋণ আনবা, আর মানষে আমারে বেইজ্জত করবা রাস্তাত পাইয়া। আর আমি মাথা ঠান্ডা করিয়া থাকবো। ও পুত, পারে না রে বা। বাবার লগে ইলা মাতিও না রে বা, বাবা বড় অসহায় বেটা। চুপ থাকো, আর একটা কথা কইবা না। হুনো রে বাবা, তুমি তুমার বাড়ি লইয়া থাকো, আমি আর তুমার লগে নাই, আমি এই মুহূর্তে যাইরাম গিয়া। এই, ইতা কিতা কও বেটা? এ রে, তুমি কই যাইতায়? যে যেখানো যাইমু গিয়া, যেবায় দুইও চউখ যাইবো, অউ জাগাত যাইমু গিয়া, বুঝছো নি? যেহেতু ইজ্জত বাঁচের না, ই বাড়িত আর থাকিয়া কিতা করতাম, এ? দূর হ বেটা, পাগলামি করিস না। যা, যা, ঘরো যা। আমি মতইর গেছ থাকি আইরাম। হ্যাঁ, কিতা কইলা? তুমি যাইরায় মতইর গেছে, বা? তুমি গিয়া কিতা করতায় তার গেছে? আরো কিছু পয়সা আনতায় নি ঋণ? না তার লগে গিয়া গাঞ্জা খাইতায় বইয়া বইয়া, হ্যাঁ? এ রে, ইতা কিতা মাতো তুমি আব্বার লগে? তুমি চুপ থাকো। না মাতিয়া, না মাতিয়া বেটারে মাথাত তুলিলিছে, ওরে হাত দিয়া দিয়া। মনাই রে বা, বাবারে বেইজ্জত করিস না বৌমার সামনে। তে রে বা, এক কাম করো, তা কিপটামি ছাড়ো। তুমার কথা হুনা লাগতো না। ওই রে বাবা, ছাড়ি দিলাম। তবে একটা কথা কই বেটা, যেদিন তুই হুরুতার বাপ অইবে, অউ দিন বুঝবে বাপ অকল কেনে কিপটা অয়। মানে? কিতা কইতা চাইরায় বাবা তুমি? অউ কথা কইতাম চাইরাম রে পুত। তুমি হুরু আছলায়, যখন বাবা কামো যাইতাম, রিক্সায় যাইতাম না, অউ পয়সা দি তুমার লাগি বাবায় মজা আনতাম বেটা। হ্যাঁ, বাবা, ইতা কিতা কও বা? যখন কাম থাকি আইতাম, আইবার সময় বিরাট পেটো ভুক লাগতো, নয় বিরঙ্গর জিনিস চউখর সামনে পড়তো, খাইতাম না, টেকা জমাইতাম আমার ফুয়ার ভবিষ্যতর লাগি। আর আইজ রে বা, বাবারে তুমার বউর সামনে বেইজ্জত কররায়। ও বেটা, হিসাব করা যদি যাই, বাবা একমাত্র কিপটা অইছে খালি তুমার দায়। হ্যাঁ? ও বাবা, আমি বুঝছি না রে বাবা, আমারে আল্লার ওয়াস্তে মাফ করি দিলাও রে বাবা। দূর বেটা, মাফ তো করতে অইবো। বাপ যখন অইছি, মাফ করা লাগবো। মাফ করিছি, কান্দিস না। আপনারারে একটা জিনিস কই, বাচ্চাইন্তর লাগি কিপটা অইলে ইগুর নাম কিপটা নায়। আপনারা দোয়া করবা, ভালা থাকতাম।